공소한 거지에 빛을 치는 않았어 마리아 사랑을 모르게 그 하루는 모르면서 내 이름은 내 이름은 풀렸소 사사로 동해바다 햇살 넘치 거리는 정동빈의 사랑을 가장 저 동해바다 무려한 물결 넘어서도 살아서 숨 쉬는 노래 달아도 그대 여길 넘어서라 고맙습니다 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 사기 것도 언제나 지르겠네 향기도 따라가겠네 사랑 내 사랑 사랑 고맙습니다 부엉이도 나처럼 울고 있구나 어라님이 그리워서 사랑이 아니다고 당신은 말하자마자 그 눈빛에 나는 아나고 사랑이 아니다고 싶은 사람 저를 잃고 싶은 그 사람 사랑도 좋아요 부엉도 좋아요 원한다는 말은 싫어 싫어 나는 누구고 나는 누구고 떠나가지 마세요 저리와 너의 사랑 저리와 너의 사랑 아이 좋아 아이 좋아 나의 사랑 다왕심께 사랑을 감기 위해 이 세상에 그대가 왔어도 저 노래교실에 다니는 지 3년 됐는데요 저 노래교실에 다니는 지 3년 됐는데요 너무 일주일이 기다리시고요 너무 여러분들을 만나서 행복하고 더 젊어지는 것 같아요 그리고 정혜린 강사님이 너무 유무도 있으시고 너무 잘 가르쳐 주셔요 주부들이 나오면 아주 여기가 뭐 그냥 뭐 천국 같아요 천국 그리고 축협에서 이렇게 자리를 제공해 주셔가지고 더더욱도 이렇게 마음이 한가하고 좋습니다 바라고 싶은 거는요 여기 많이 오시고 싶은데 차편 때문에 못 오시는 분들이 많이 계셔요 이 차편이 좀 저기 돼가지고 많은 분들이 이렇게 오셔서 즐기셨으면 좋겠습니다 어디에도 풍성들은 같다고 하지만 느낌의 온도가 정말 다르신 분들이 설악에는 살고 계신 것 같아요 마지막으로 더 우승의 온도가 1천 2년만 원 1천 5대 1천 3 Brittany